Welcome everyone. My name is Education Channel today. Hokoloke swagotam janaisu. Aru azir pora ami DSS Grade 3 aru Grade 4 or je agontok porikha hamu ahi ase. Tar kane revision series arambho koribo olaisu. Jehetu itimoddhe amar channel tour joriote 2000 ot koi odhik MCQ ami alochona korisu agontok ei porikha dutar karone. Aru porikhar purbe jehetu revision koratu khub beshi proyojoniyo. Gotike azire pora ami revision series or video hamu arambho korim. Jar je prothom tu video ami 25 ta koi proshno revise koribole chesta korim. Amar prothom proshno tu hoise Which Indian city is known as the city of weavers? Orthat talar kunkhon shohorok hipinir shohor boli kowa hoy. Uttor to apnaloke comment kori janabole chesta koribo pasot apnaloke 25 tar bhitor keita shuddho koribo parise nijako eta uman koribo paribo. Yar correct answer tu ki hobo? Bharatborhor Panipat shohorkhonok hipinir shohor boli kowa hoy. Proshno enekoi ketiaba koribo pare je Panipat shohorkhon Bharator kunkhon rajyot obosthito boli. Tera correct answer ki hobo? Haryana obosthito. Kor obosthito? Haryana obosthito. Jero Panipat shohorkhon ekhon oitijyomondito shohor ya tinikhon যুদ্ধ হৈছিল গৰিকা শহৰখনৰ অৱস্থিতি সম্পৰ্কে আমি ভালকৈ জানিব লাগিব কোৱেশ্চন নম্বৰ 2 দ্য প্ৰেছিডেন্ট অফ ইন্ডিয়া টেক্স অথ ইন ফ্ৰন্ট অফ অৰ্থাৎ ভাৰতৰ যিগৰাকী ৰাষ্ট্ৰপতি তেখেতে নিজৰ আসন দখল কৰাৰ পূৰ্বে কাৰ ওচৰত শপত বাক্য পাঠ কৰে বুলি কৈছে কাৰেক্ট এনসাৰ কি হ'ব তেখেতে ভাৰতবৰ্ষৰ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ যাক আমি ইংৰাজী চিফ জাষ্টিছ অফ ইন্ডিয়া বুলি কওঁ তেখেতৰ সন্মুখত শপত বাক্য পাঠ কৰি পেলাই আসন গ্ৰহণ কৰে কোৱেশ্চন নম্বৰ 3 Who discovered the North Pole? अर्थात उत्तर मेरु कुने आविष्कार কৰিছিল বুলি কৈছে অপচন খিনি আপোনালোকে পঢ়ি পেলা উত্তৰটো জনাবলৈ চেষ্টা কৰক ইয়াৰ কাৰেক্ট এনসাৰ কি হ'ব উত্তৰ মেৰু আবিষ্কাৰ কৰিছিল ৰবাৰ্ট পিয়েৰিয়া হয়নে কোৱেশ্চন নম্বৰ 4 ৰিলায়েন্স কাপ ইজ এছ'চিয়েটেড টু হুইচ স্পৰ্ট অৰ্থাৎ ৰিলায়েন্স কাপ কোনটো খেলৰ লগত জড়িত বুলি কৈছে ফুটবল হ'ব হকি হ'ব ক্ৰিকেট হ'ব নে লন টেনিস হ'ব কাৰেক্ট এনসাৰ কি হ'ব ৰিলায়েন্স কাপ খেলটো ক্ৰিকেটৰ লগত জড়িত ইতিমধ্যে আমি পূৰ্বৰ ভিডিঅ' সময়ত কোনটো কাপ কোনটো খেলৰ লগত জড়িত তেনেকুৱা সম্পৰ্কে আমি 30 টাকৈ অধিক এমচিকিউ আলোচনা কৰিছো কোৱেশ্চন নম্বৰ 5 হু ওয়াজ দা ফাউণ্ডাৰ অফ নন্দ ডাইনাস্টি নন্দ বংশৰ প্ৰতিষ্ঠাপক কোন আছিল বুলি কৈছে কাৰেক্ট এনসাৰ কি হ'ব আপোনালোকে কমেন্ট কৰি জনাবলৈ চেষ্টা কৰক যিখিনি অপচন দিয়া আছে এবাৰ পঢ়ি লওক কাৰেক্ট এনসাৰ কি হ'ব নন্দ বংশ প্ৰতিষ্ঠা কৰিছিল মহাপদ্মনন্দই অপচন এ উইল বি দা কাৰেক্ট এনসাৰ প্ৰশ্ন এনেকৈ সুধিব পাৰে Who was the last ruler of Nanda dynasty? যে নন্দ বংশৰ শেষৰ গৰাকী সম্ৰাট কোন আছিল বুলি প্ৰশ্ন কৰিব পাৰে তেতিয়া কাৰেক্ট এনসাৰ কি হ'ব ধননন্দ আছিল নন্দ বংশৰ শেষৰ গৰাকী সম্ৰাট আৰু মহাপদ্মনন্দ আছিল নন্দ বংশৰ প্ৰতিষ্ঠাপক হয়নে কোৱেশ্চন নম্বৰ 6 Who was the son of Jahangir? জাহাঙ্গীৰৰ পুত্ৰ কোন আছিল বুলি কৈছে কাৰেক্ট এনসাৰ কি হ'ব জাহাঙ্গীৰৰ পুত্ৰ আছিল শাহজাহান অপচন এ উইল বি দা কাৰেক্ট এনসাৰ কোৱেশ্চন নম্বৰ 7 Who was the founder of Maratha Empire in India? Bharatborhot kune Maratha Hamrajya Potista korisil boli koise. Jekhine option dia ase Chhatrapati Shivaji, Bajirao, Raghunath Rao ne Baladi Vishwanath. Kuntu hobo correct answer? Bharatborhot Maratha Hamrajyar potista korisile Chhatrapati Shivaji. Option A will be the correct answer. Question number 8. Plague is caused due to অর্থাৎ প্লেগ মহামাৰীৰ কথা আমি সকলোৱে জানো শুনা পাইছিলো প্লেগ বেমাৰটো এটা কিহৰ দ্বাৰা বিয়পে বুলি কৈছে কিহৰ দ্বাৰা হয় বুলি কৈছে ব্যাকটেৰিয়াৰ পৰা হয় নে ভাইৰাছৰ পৰা হয় নে ফাঞ্জাই পৰা হয় নে প্ৰটোজোৱাৰ পৰা হয় কাৰেক্ট এনসাৰ কি হ'ব প্লেগ বেমাৰটো ব্যাকটেৰিয়াৰ পৰা হয় এটা কি ব্যাকটেৰিয়াটোৰ নাম জানিব লাগিব যেটো ব্যাকটেৰিয়া আমাক প্লেগ বেমাৰ কৰে কাৰেক্ট এনসাৰ কি হ'ব প্ৰশ্ন যদি সোধে ইয়াৰচিনিয়া পেষ্টিছ ইয়াৰচিনিয়া পেষ্টিছ নামৰ যেটো ব্যাকটেৰিয়া সেই ব্যাকটেৰিয়াটোৰ পৰাই আমাৰ দেহত প্লেগ বেমাৰটোৱে দেখা দিয়ে Question number 9. Syphilis is caused by which bacteria? Syphilis bemar to kuntu bacteria pra hoy boli koise. Eta syphilis bemar to ek prokaror STD disease hoy. STD mane ki gom paisene sexually transmitted disease hoy eta syphilis. Eta syphilis bemar to kuntu bacteria pra hoy. Syphilis bemar to hoy Treponema pallidum. Treponema pallidum namor jetu bacteria ke bacteria to manohor dehot syphilis bemar to kore. Question number 10. The disease that affects our lungs is অর্থাৎ তলৰ কোনটো বেমাৰে আমাৰ হাওঁফাওঁত ক্ৰিয়া কৰে বুলি কৈছে এতিয়া হাওঁফাওঁত ক্ৰিয়া কৰা বেমাৰ কেৱলমাত্ৰ পৃথিৱীত এটাই নাই কিন্তু আমাক যিকিটা অপচন দিছে তাৰ ভিতৰত কোনটো কৰে বুলি কৈছে কাৰেক্ট এনসাৰ কি হ'ব টিউবাৰকুলোসিস যাক আমি শৰ্ট ফৰ্মত টিবি বেমাৰ বুলিও কওঁ এই বেমাৰটোৱে মানুহৰ কোট এটেক কৰে হাওঁফাওঁত এটেক কৰে এতিয়া এইখিনিতে আপোনালোকে জানি সব লাগিব টিউবাৰকুলোসিস বেমাৰটো কাৰ দ্বাৰা সংঘটিত হয় কাৰেক্ট এনসাৰটো হ'ব টিউবাৰকুলোসিস বেমাৰটো এটা ব্যাকটেৰিয়াৰ দ্বাৰা সংঘটিত হয় কাৰ দ্বাৰা ব্যাকটেৰিয়াৰ দ্বাৰা এতিয়া আপোনালোকে জানিব লাগিব কি ব্যাকটেৰিয়াটোৰ নাম কি যেটো ব্যাকটেৰিয়া আমাৰ বডি টিউবাৰকুলোসিস সংঘটিত কৰে কাৰেক্ট এনসাৰ কি হ'ব মাইকোব্যাকটেৰিয়াম মাইকোব্যাকটেৰিয়াম টিউবাৰকুলোসিস টিউবাৰকুলোসিস এই ব্যাকটেৰিয়াটোৱে আমাৰ বডিত টিউবাৰকুলোসিস বেমাৰটো সংঘটিত কৰে। क्वेश्चन नम्बर 11 आग्रा इज लोकेटेड ऑन द बैंक ऑफ हुइच रिवर। आग्रा शहरखन कोनखन नदीर पारत अवस्थित বুলি কৈছে। करेक्ट आन्सर কি হ'ব? आग्रा शहरखन जमुना नदीर पारत अवस्थित। ऑप्शन बी विल बी द करेक्ट आन्सर। क्वेश्चन नम्बर 12 हुइच सिटी इज लोकेटेड ऑन द कन्फ्लुएंस ऑफ गंगा यमुना एंड सरस्वती। অর্থাৎ ভাৰতবৰ্ষৰ কোনখন চহৰ গঙ্গা নদী যমুনা নদী আৰু সৰস্বতী নদীৰ সংগমস্থলত অৱস্থিত বুলি কৈছে। आहमेदाबाद कपिलावस्तु एलाहाबाद ने अयोध्या। करेक्ट आन्सर कि हम? एलाहाबाद शहरखन गंगा जमुना और सरस्वती नदीर संगमस्थल अवस्थित और इस शहरखनर बर्तमान नाम होइसे प्रयागराज। कि हम? बर्तमान नाम होइसे प्रयागराज। गति अपशन आपनालोक प्रयागराज बुली दिले हेतुए करेक्ट आन्सर हबो। नरबा प्रश्न एनेक सुधिब पारे एलाहाबाद शहरखनर बर्तमान नाम कि बुली। नेक्स्ट क्वेश्चन नम्बर 13 न्यूयॉर्क इज सिटुएटेड ऑन द बैंक ऑफ हुइच रिवर। न्यूयॉर्क शहरखन कोनखन नदीर पारत अवस्थित বুলি কৈছে। करेक्ट आन्सर कि हम? नील नदी हाडसन नदी दानुबी नदी ने राइन नदी। करेक्ट आन्सर कि हम? न्यूयॉर्क शहरखन हाडसन नदीर पारत अवस्थित। ऑप्शन बी विल बी द करेक्ट आन्सर। क्वेश्चन नम्बर 14 पुलिकाट लेक इज सिटुएटेड इन हुइच स्टेट। पुलिकाट ह्रदटो भारतवर्षर कोनखन राज्यत अवस्थित বুলি কৈছে। करेक्ट आन्सर तो हम पुलिकाट ह्रदटो भारतर आंध्र प्रदेश राज्यत अवस्थित। क्वेश्चन नम्बर 15 हुइच अफ द फलोइंग इज द लंगेस्ट लेक इन द वर्ल्ड। विश्वर आटाइतकोइ दीघल ह्रद कोनटो বুলি কৈছে। तांजानाइका क्रेटर उलर ने टिटिकाका। करेक्ट आन्सर कि हम? तांजानाइकाटो হৈছে विश्वर आटाइतकोइ दीघल ह्रद और तांजानाइका ह्रदटो ক'ত আছে হেতু প্ৰশ্ন কৰিব পাৰে। तांजानाइका ह्रदটো আছে आफ्रिका মহাদেশত। क्वेश्चन नम्बर 16 Which of the following is the deepest lake in the world? विश्वर आटाइतकोइ गभीर ह्रद कोनटो বুলি কৈছে। deepest माने गम পাইছে না কিমান দ হেতু হৰিছে হয়নে? करेक्ट आन्सर কি হ'ব? বিশ্বৰ আটাইতকৈ গভীৰ হ্ৰদটো হৈছে লেক বৈকাল। অৰ্থাৎ বৈকাল হ্ৰদটো প্ৰশ্ন কেতিয়াবা এনেকৈ সুধিব পাৰে যে বৈকাল হ্ৰদটো ক'ত অৱস্থিত, তেতিয়া करेक्ट आन्सर কি হ'ব? বৈকাল হ্ৰদটো ৰাছিয়াত অৱস্থিত। क्वेश्चन नम्बर 17 Which of the following temples of India is known as black pagoda? ভাৰতবৰ্ষৰ কোনটো মন্দিৰক ব্লেক পাগোড়া বুলিও কোৱা হয়। करेक्ट आन्सर কি হ'ব? কোণাৰ্কত যেটো সূৰ্য মন্দিৰ আছে অৰ্থাৎ सन টেম্পল অফ কোণাৰ্ক ইজ অলসো নোন এজ ব্লেক পাগোড়া। এটা হোয়াইট পাগোড়া বুলি কাক কোৱা হয় মই কৈছো, ইয়াৰ আগৰ ভিডিওটাত কৈছো হোয়াইট পাগোড়া বুলি কাক কোৱা হয়। হোয়াইট পাগোড়া বুলি কোৱা হয় জগন্নাথ মন্দিৰক কোৱা হয়। কাক কোৱা হয়? জগন্নাথ টেম্পলক কি বুলি কোৱা হয়? হোয়াইট পাগোড়া বুলি কোৱা হয়। আৰু কোণাৰ্কৰ সূৰ্য মন্দিৰক কি বুলি কোৱা হয়? ব্লেক পাগোড়া বুলি কোৱা হয়। क्वेश्चन नम्बर 18 मीनाक्षी टेम्पल इज लोकेटेड इन। अर्थात मीनाक्षी नाम मंदिर कौन अवस्थित? दिस इज अल्सो वन अफ द मोस्ट फेमास टेम्पल अफ साउथ इंडिया। दक्षिण भारत एट गुरुत्वपूर्ण मंदिर कौन अवस्थित? मादुराईत अवस्थित। इतना मादुराई बुली निदी पे आपलोर राज्यखनर कथा जो सोधे करेक्ट आन्सर कि हम? तमिलनाडु। बिल्कुल करेक्ट आन्सर तमिलनाडुते आसे फेमास मीनाक्षी मंदिर। क्वेश्चन नम्बर 19 बेंगालुरु इज द कैपिटल ऑफ हुइच स्टेट। बेंगालुरु कोनखन राज्यर राजधानी बुली কৈছে। करेक्ट आन्सर कि हम? कर्णाटकर राजधानी ने उड़ीसार राजधानी ने महाराष्ट्र राजधानी ने तमिलनाडुर राजधानी। करेक्ट आन्सर हम? बेंगालुरु कर्णाटकर राजधानी। এইখিনিতে আপোনালোকে জানি থবলগীয়া আন এটা তথ্য হৈছে বেংগালুৰু চহৰখনকে আমি কি বুলি কওঁ? বেংগালুৰু চহৰখনকে আমি সিলিকন ভ্যালি অফ ইন্ডিয়া বুলি কওঁ। কি বুলি কওঁ? সিলিকন ভ্যালি অফ ইন্ডিয়া বুলি কওঁ। এই প্ৰশ্নটো সোধাৰ চান্স থাকে। क्वेश्चन नम्बर 20 पोर्ट ब्लेयर इज द कैपिटल अफ हुइच यूनियन टेरिटरी। पोर्ट ब्लेयर भारतर कोनखन केंद्रीय शासित प्रदेशर राजधानी बुली কৈছে। कोनखन केंद्रीय शासित प्रदेशर? करेक्ट आन्सर कि हम? पोर्ट ब्लेयर হৈছে आंदामान एंड निकोबर आइलैंडर राजधानी। क्वेश्चन नम्बर 21 गिर नेशनल पार्क एंड वाइल्ड लाइफ सेंचुरी इज लोकेटेड इन। अर्थात गिर राष्ट्रीय उद्यान भारतर कोनखन राज्य अवस्थित बुली कैसे? उत्तर कमेंट कर जानकसुन। तमिलनाडुत अवस्थित ने गुजरात अवस्थित ने उड़ीसा अवस्थित ने राजस्थान अवस्थित? करेक्ट आन्सर कि हम? गिर राष्ट्रीय उद्यान गुजरात अवस्थित। गिर राष्ट्रीय उद्यान किहर कारण विख्यात? गिर राष्ट्रीय उद्यान सिंहय मुक्त मने विचरण करब पारे। एति आफ्रिकार बादे एकमात्र ठाई जोत सिंहय मुक्त मने विचरण करे व्हेयर लायन कैन रूम फ्रीली इज द गिर नेशनल पार्क। अंडरस्टैंड? क्वेश्चन नम्बर 22 द बान्धवगढ़ नेशनल पार्क नोन फॉर रॉयल बेंगल टाइगर इज लोकेटेड इन। अर्थात रॉयल बेंगल टाइगरर कारणे पृथ्वी विख्यात बान्धवगढ़ राष्ट्रीय उद्यान भारतर कोनखन राज्यत आछे बुली কৈছে। करेक्ट आन्सर कि हम? मध्य प्रदेश अवस्थित। Bandhavgarh Rashtriya Udyankhon Samagra Bissote Royal Bengal Tigeror karone bikkhat hoy holne eta Bandhavgarh Rashtriya Udyankhon kuntu porbatmalat ase boli ketiaba prashna koribo pare tetia correct answer kibo Bindo porbatmalat ase kor ase Bindo porbatmalat ase Bandhavgarh National Park. Question number 23, which is the longest river in Asia? Asia atat koi dighol nori kunkhon boli koise. Correct answer ki hobo Asia kotha jodi amak hode correct answer hobo Yangze. Yangze nodikhon hoise Asia atat koi dighol nori. Jodi amak proshno kore South East Asia atat dokhin pub Asia atat koi dighol nori kunkhon boli jodi proshno hode tetia correct answer ki hobo Mekong nodikhon hoise dokhin pub Asia atat koi dighol nori aru as a whole jodi Asia kotha hode tetia correct answer hobo Yangze. Question number 24, which country was previously known as Ceylon? Kunkhon dehok purbote Ceylon namere jona goisil boli koise. Correct answer definitely hokole jane. Amar suburiya rashtra Sri Lanka ami Ceylon boli janisilu agote. Question number 25, cryolite is an ore of which of the following metal? Cryolite kuntu dhatur eta akor hoy boli koise. Correct answer ki hobo cryolite aluminium dhatur eta akor. Eta video to ইমানটো সময়লৈকে জুনে চাই আছে তেওঁলোকে মোক এটা উত্তৰ কমেন্ট কৰি জনাব যে ভাৰতবৰ্ষ আৰু শ্ৰীলংকাৰ মাজত কি আছে ভাৰতবৰ্ষ আৰু শ্ৰীলংকা কিহে পৃথক কৰিছে মোক আপোনালোকে কমেন্ট কৰি জনাব গতিকে আজি আমি 25 টা কৈ এমসিকিউ আলোচনা কৰিলো ৰিভিজন সিৰিজত আমি এনে কৈ পৰীক্ষা লৈকে আপোনালোকৰ যেতিয়া লৈকে ডিএসএস পৰীক্ষা আছে তেতিয়া লৈকে ৰিভিজন সিৰিজ চলাই যাবলৈ চেষ্টা কৰিম যাতে আপোনালোকৰ ৰিভাইজ হোৱাত সুবিধা হয় গতিকে আজিলৈ ইমানেই ধন্যবাদ